จ้า พี่น้องขา พัชชาจะพาพี่น้องมาเย็บปีกหงส์ค่ะ การเย็บนี่นะคะ พี่น้องขา ลักษณะจะคล้ายๆกันกับปีกแมงดา แต่ว่าเราต้องใช้มือดัดให้เป็นรูปเป็นทรงตามแบบที่เราตัดค่ะ พี่น้องคะ ปีกหงส์นี่ก็เลยจะเย็บยากกว่าแมงดานะคะ อันที่เพิ่นเกินมานั่นนี่เดี๋ยวเราค่อยตัดทิ้งเอานะคะ เย็บสองข้าง โทรศัพท์ก็บ่อยากโฟกัสพอปานใดได้พี่น้องเอ้ย พับเป็นสามเหลี่ยมแนวนี้เด้อพี่น้องจ๋า มันจะได้สวยได้คม บางคนบ่ได้พับเป็นสามเหลี่ยมทบเคิ่งเอาโลด มันบ่คมพี่น้องคะ นี่ค่ะ เฮาก็เย็บให้ตามแบบตามฮอยนะคะ พับเป็นสามเหลี่ยม ใบตองนี่ก็บ่จีกยาวหลายค่ะ นี่ เย็บให้ตามแบบตามรอย เวลาหยิบแล้วเป็นแนวใดบ่ เดี๋ยวพัชชาใส่ คือปีกที่เฮาหยิบเสร็จแล้วสองข้าง ข้างขวาข้างซ้าย เหลือแต่เย็บแบบข้างใน เย็บแบบข้างในเพิ่นกะให้เย็บเป็นใบกระบือนะคะ อันนี้คือหยิบเสร็จแล้วค่ะ สิหยิบให้เบิ่งเบิดกีบก็สิใช้เวลาเนาะ คลิปเดียวนี่มีเวลาให้แค่นาทีครึ่ง ถ้าเกินนี่ก็บ่ได้หั้นนะพี่น้องคะ ก็สิประมาณนี้เนาะ เวลาหยิบแล้วเนาะจ้ะ เบิ่งแล้วชื่นชอบก็กดแชร์นำเด้อค่ะ ตอนนี้ปิดรับออเดอร์กระทงแล้วเด้อจ้ะ ถ้าใบสียังรับได้อยู่จ้ะ เพราะว่ากระทงถ้าตรงกันนี่มันบ่ทัน มันหลายเจ้าพี่น้องคะ และเฮาเฮ็ดจ้อ เพราะว่าเฮาถูกยกเลิกงาน แล้วก็เฮาบ่ได้วางแผนไว้เด้ เฮาบ่คิดว่ามันจะเกิดเหตุการณ์แนวนี้เนาะ